పోరాడదాం మోడీ ప్రభుత్వానికి వ్యతిరేకంగా పోరాడదాం మోడీ ప్రభుత్వ కార్మిక వ్యతిరేక విధానాలకు వ్యతిరేకంగా పోరాడదాం మోడీ ప్రభుత్వ కార్మిక వ్యతిరేక విధానాలకు వ్యతిరేకంగా నశించాలి మోడీ ప్రభుత్వ కార్మిక వ్యతిరేక విధానాలు నశించాలి. కార్పొరేట్ విధానాలు మాకొద్దు, కార్పొరేట్ విధానాలు మాకొద్దు. కార్మిక సంఘాల ఐక్య పోరాటం వర్ధిల్లాలి, కార్మిక సంఘాల ఐక్య పోరాటం వర్ధిల్లాలి, కార్మిక సంఘాల ఐక్య పోరాటం వర్ధిల్లాలి. కేంద్ర ప్రభుత్వ కార్మిక వ్యతిరేక విధానాలు నశించాలి. కేంద్ర సర్కార్ ఖబర్దార్, కేంద్ర సర్కార్ ఖబర్దార్. మన ఐక్యత వర్ధిల్లాలి, కార్మిక పోరాటాలు వర్ధిల్లాలి, ఐక్య పోరాటాలు వర్ధిల్లాలి. వర్ధిల్లాలి కార్మిక ఉద్యోగ సంఘాల ఐక్యత, వర్ధిల్లాలి కార్మిక ఉద్యోగ సంఘాల ఐక్యత. న్యూస్ మీటర్ అనే వెబ్ ఛానల్ తెలుగులో ఇంగ్లీష్లో రావడం చాలా శుభ పరిణామం. వీక్షకులు అందరినీ కూడా మరి అప్పీల్ చేస్తున్నారు, మీరు ఈ యొక్క న్యూస్ మీటర్ ఛానల్ను సబ్స్క్రైబ్ చేసి వీక్షించాల్సిందిగా మీ అందరినీ కూడా విజ్ఞప్తి చేస్తా ఉన్నాం. న్యూస్ మీటర్ తెలుగు ఛానల్ మీ ముందుకు వచ్చింది, దాన్ని ఆశీర్వదించండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. హాయ్ అండి, దిస్ ఇస్ పద్దు పద్మావతి. ప్లీజ్ సబ్స్క్రైబ్ న్యూస్ మీటర్ తెలుగు.